আমারে তো বালা থাকতে দিরা না পাবলিকে, আর বিশেষ করি আমার জামাইয়ে, কারণ আমার ব্রাজিল টিমটা হারি গেছে। আমি মনে প্রাণে খুব বেশি বালা পাইতাম ব্রাজিলরে। বিশ্বকাপ খেলা বাদ দিয়ে ব্রাজিল চলে যাওয়ায় অনেক কষ্ট পেয়েছেন সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেত্রী এন্নি শোভা কাজলি। আপনারা হয়তো অনেকেই জানেন না, কাজলির স্বামী শুভ আল মামুন, তিনি ছিলেন আর্জেন্টিনা সাপোর্টার, আর আমাদের কাজলি আপু, উনি ছিলেন ব্রাজিল সাপোর্টার। তো সেজন্য ওনাদের পরিবারে সবসময় ঝগড়াঝাটি লেগেই থাকতো। ওনার স্বামী শুভ আল মামুন সবসময় কাজলিকে নিয়ে পচিয়ে পচিয়ে কথা বলতেন। আর যেহেতু এখন আপনারা জানেনই ব্রাজিল খেলার মাঠ ছেড়ে দিয়ে চলে গিয়েছে, সেজন্য আর কাজলিকে ঘরে থাকতেই দিচ্ছেন না ওনার স্বামী। তো সেজন্য তিনি গতকালকে ওনার ফেসবুক আইডিতে একটা ভিডিও পোস্ট করেন এবং ওনার স্বামী এবং ওনার দর্শকদের বিষয়ে কিছু কথা বলেন। তো চলুন তাহলে আমরা উনি কি বলেছেন সেটা শুনে আসি। আসসালামু আলাইকুম এভরিওয়ান, কিতা অবস্থা হকলর, বালা আছইন নি? আমারে তো বালা থাকতে দিরা না পাবলিকে, আর বিশেষ করি আমার জামাইয়ে, কারণ আমার ব্রাজিল টিমটা হারি গেছে। আমি মনে প্রাণে খুব বেশি বালা পাইতাম ব্রাজিলরে, স্পেশালি নেইমারর খেলারে। সো নেইমার খেলাত নাই, আমি আসলে আপসেট। এখন ব্রাজিল হারি গেছে, তার মানে কিতা আমি আর অন্য কুনু দলরে সাপোর্ট করতে পারতাম নায়, অন্য কুনু দলর খেলা দেখতে পারতাম না, এন্টারটেইন করতে পারতাম না? ইটা আসলে কুন লজিকে পড়ে আমি জানি না। আর আমার জামাই তো আছইনও খালি আমারে ফসানিত, আর আপনারা আছইনও তানর লগে সাথ দেওয়াত, ইটা ঠিক নায়, বুঝছইন নি? আমি মনে প্রাণে Brazil supporter, support করি, বাট ব্রাজিল নাই বিশ্বকাপও এখন, তো আমি অন্য কুনু দল তো সাপোর্ট করতাম অইবো, বুঝছইন নি? ইটা পারে না, ইটা করইন না যেন আমার লগে, আল্লার দুয়াই লাগে। আমি ব্রাজিল বালা পাই, নেইমারে বালা পাই, ব্রাজিলর সাপোর্টার আমি, ওকে? বিশ্বকাপ দেখউক্কা, এন্টারটেইন করউক্কা, বাই বাই।